వెళ్తే ఏదో మనం బయలుదేరి అభిప్రాయం అది కూడా అనేది ఉంటుంది. ఇది గమనించాల్సిన విషయం ఏంటంటే ఉదయం చెప్తాం పోచారం వరకు రోడ్డు మార్గం ఉంది, కరెంటు సదుపాయం ఉంది, వైద్య సదుపాయం ఉంది. మనం ముందుకు వెళ్తే మనం బయలుదేరే దగ్గర నుంచి ఇంకొక 20 కిలోమీటర్లు వెళ్ళేదాకా ఎటువంటి రహదారి లేదు. అయితే మనం 5 కిలోమీటర్లు ముందుకు వెళ్ళి మళ్ళా రిటర్న్ వస్తాం. లెఫ్ట్ సైడ్ రైట్ సైడ్ ఎత్తుగా కనబడుతున్నట్టు పర్వతాలు పాజిటివ్ ఎక్కడి నుంచి మొదలవుతున్నాయి. ముందుకు వెళ్ళైతే మళ్ళా చిన్న చిన్న కొండలుగా కనిపిస్తాయి. బాగా ఇరుకైన ప్రాంతం, బాగా లోతైన ప్రాంతం. 1 నుండి 250 అడుగుల దాకా లోతు ఉంటుంది. దయచేసి రైలింగ్ సైడ్ ఉన్న వాళ్ళు పైకి వెళ్ళి కూర్చోండి. అయితే 2 పక్కల సంబంధాన్ని మీరు మెయింటైన్ చేయాలి. ఎందుకంటే స్టీరింగ్ ఒకటే డ్రైవర్గా సీట్లో ఉంటుంది, బ్యాలెన్స్ అంతా మాత్రం మీ చేతిలో ఉంటుంది. దయచేసి మీరందరూ బోర్డు సిబ్బంది సహకరించారు. మీరు ఎక్కడి నుంచో ఎంతంత ఖర్చు పెట్టుకొని మరి యాత్రకు వచ్చారు. అందరికీ క్షేమంగా కలిగేలాగా మీరందరూ మాతో సహకరించాలని కోరుతున్నాం. రైలింగ్ సైడ్ ఉన్న వాళ్ళు కాళ్ళు లోపలికి పెట్టకండి. ఎందుకంటే ఇక్కడ బస్సులు కూడా చాలా ఎక్కువ ఉంటాయి. వచ్చి ఉండండి, ఇటుపక్క అటుపక్క కానీ మీరు కనిపించవచ్చు. బస్సులు ఉంటాయి ఇక్కడ కూడా. బాగా లోతైన ప్రాంతం కనుక ఈ ప్రాంతంలోనే ఎక్కువ ఉంటాయి బస్సులు. మన బోర్డుని చేసినటువంటి ప్లేస్ చెప్పే ఉందాక కొల్లూరు అనే ప్రాంతం ఇది వరకు ఖమ్మం జిల్లాకి లాస్ట్ గ్రామం గాను, తెలంగాణ జిల్లాకి లాస్ట్ గ్రామం గాను తెలుగున్నటువంటి ప్రాంతం కొల్లూరు ప్రాంతం. అయితే రాష్ట్ర విభజన తర్వాత ఈ గ్రామాలన్నీ కూడా ఆంధ్రలోకి రావడం జరిగింది. తూర్పు గోదావరి, పశ్చిమ గోదావరి జిల్లా. లెఫ్ట్ సైడ్ తూర్పు గోదావరి జిల్లా, రైట్ సైడ్ పశ్చిమ గోదావరి జిల్లా. మరి ఇవన్నీ కూడా 3 జిల్లాల కలయికలు ఉన్నటువంటి పాజిటివ్లు మొత్తానికి అన్ని కూడా ఆంధ్రలోకి రావడం జరిగింది. చూడండి, మరి ఇక్కడ బాగా ఎత్తైన పర్వతాలు 7 కిలోమీటర్ల వరకు ఉంటాయి. తర్వాత ముందుకున్నటువంటి మండలు మరి ఇదే కొల్లూరులో నైసం చేయడానికి ఆయా ప్రాంతాల నుంచి అనేక మంది బస్సులు ప్రాంతానికి వస్తూ ఉంటారు. ప్రకృతి వాతావరణంలో గడపడానికి మరి కొల్లూరు ప్రాంతానికి గ్రామాల్సిన చాలా మంది చాలా మంది వస్తూ ఉంటారు. మరి చూడండి, మనకి ఇరువైపులా కనిపిస్తున్నటువంటి తాటికొండలు మీరు మీ కెమెరాలో బంధించుకోండి. ఇదే మరి గోదావరి పోలవరం చూసినట్లయితే 16 గ్రామాలు ఉత్తర రోజుల్లో కూడా జూలై ఆగస్టులో ఇవన్నీ కూడా మునిగిపోతాయి. అంటే మీరు ఉదయం వెహికల్స్ వచ్చినటువంటి రోడ్డు కానుకున్న ప్రతి గ్రామం కూడా వరద ముందు గురైపోతుంది. చూడండి, మనకి ఇరువైపులా గీతలు కనిపిస్తుంది, ఇసుక కూడా కనిపిస్తుంది 2 వైపులా. ఆ స్టేజ్కి వాటర్ వచ్చేటప్పుడు భద్రాచలంలో టైడ్ ప్రమాద హెచ్చరిక వేయడం జరుగుతుంది. అంటే లాస్ట్ ప్రమాద హెచ్చరిక. ఫస్ట్ ప్రమాద హెచ్చరికే మన బోట్లు ఆపేస్తాం, అంతవరకు బోట్లు తిరుగుతూ ఉంటాయి. మరి ఆ సమయంలో ఇక్కడ పెద్ద పెద్ద సుడిగుండాలు ఈ ప్రాంతాలు ఉంటాయి. ఇప్పుడు ఇంకా నిర్మానుషంగా ఉన్నటువంటి గోదావరి అప్పుడు చాలా ఉధృతంగా ఉంటుంది. ఎందుకంటే ఎక్కడో వెడలిపోయినటువంటి ప్రాంతంలోకి వచ్చి ఇది ఉరికలోకి వచ్చినప్పుడు చాలా ఉధృతంగా మారుతుంది. పెద్ద పెద్ద సుడిగుండాలు ఆ సమయంలో ఉంటాయి జూలై ఆగస్టు. అయితే మొదటి ప్రమాద హెచ్చరిక మన బోట్లు నిలిపేయడం జరుగుతుంది. కలెక్టర్ గారు ఆర్డర్ ఉంటుంది. అది మరి మనకు 2 వైపులా చేయండి, మనకి ఇసుక కనిపిస్తుంది. అంతవరకు గోదావరి వెళ్ళేట్టు మీకు ఆనవాలన్నమాట. అది ఈ స్టేజ్కి వచ్చినప్పుడు ఇంచుమించుగా భద్రాచలం మొదలుకొని పోలవరం వరకు అన్ని గ్రామాలు కూడా వరద ముందుకు గురైపోతాయి. ఎక్కడో నాసిక్లో పుట్టినటువంటి గోదావరి ఉరకలు వేస్తూ ఉప్పొంగుతూ కొన్ని విత్తనాదులు ఇందులో కలిసి చాలా ప్రమాదకరంగా ఉంటుంది. ఇక్కడ ఈ గోదావరి అంతా నేరుగా రాజమండ్రి దగ్గర బైలాపురం సర్దార్ కాటన్ అనే బ్యారేజ్ ఉంది. ఈ బ్యారేజ్ దాటి రాజమండ్రి వెళ్ళేసరికి 7 పాయలుగా మారి అక్కడి నుంచి సముద్రంలో కలిసిపోతుంది. ఈ గోదావరి వాటర్ అంతా వృధాగా పోకూడదని మన రాష్ట్ర గవర్నమెంట్ పోలవరంలో ప్రాజెక్టు కట్టాలని తీర్మానించారు. పోలవరం ప్రాజెక్టు కట్టినటువంటి ఇంచుమించుగా 276 గ్రామాలు వరద ముప్పు గురవుతాయి. అయితే చాలా మందికి నష్టం జరుగుతుంది, చాలా మందికి లాభం కూడా ఉంటుంది. అంటే ప్రాజెక్టు కట్టినట్టయితే ఇప్పుడు ఇక్కడ నుంచి ఇంచుమించుగా ఏటూరు నగరం కరీంనగర్ జిల్లా వరకు కూడా ఇలా వాటర్ ఉంటుంది. ఇలా విశాఖపట్నం రాయలసీమ కూడా వాటర్ అందివ్వడం జరుగుతుంది ప్రాజెక్టు కట్టినట్టయితే. ఇప్పటికే వేలాది కోట్లు ఖర్చు పెట్టి పోలవరంలో రహదారులు అంటే కొండల నుంచి మలుపువేసి వస్తుంది గోదావరిని. గోదావరి మీదకి ఇంకా వరకు ఇప్పుడే స్టార్ట్ అవుతుంది. చూపించగా 5-6 సంవత్సరాలు బట్టి కొండలు పెట్టి రహదారిని మలుస్తున్నారు. ఈ గోదావరి నేరుగా ఇలాగ రాజమండ్రి వెళ్ళటానికి ఇంచుమించుగా 6 గంటలు ప్రయాణం పడుతుంది నది మీద వెళ్ళటానికి. అయితే పోలవరం వరకు మాత్రమే మనకు రాజమండ్రి వెళ్ళేవారు పోలవరం వరకే బోట్లో వెళ్ళి అక్కడి నుంచి బోట్లో వెళ్ళడం జరుగుతుంది. ఎందుకంటే
పోలవరం దాటిన తర్వాత వాటర్ బాగా తక్కువ ఉంటుంది, అందుచేత బోట్లు అక్కడికి వెళ్ళవు కనుక మరి పోలవరం వరకు ఈ బోట్లోకి వెళ్తారు. ఉదయం మన దాంట్లో చాలా మంది వచ్చారు, మరి కొల్లూరులో ఆఫ్ చేస్తాం. అక్కడి నుంచి వస్తున్నటువంటి బోట్లకి లింక్ ఇవ్వడం జరుగుతుంది అనమాట. మనం రాజమండ్రి వెళ్ళాలంటే మా బోట్ నుంచి ఆ బోటుకి అప్పు చెప్తాం. అలాగే భద్రాచలం వెళ్ళేటువంటి యాత్రికుల్ని మేము మా బోట్లో తీసుకెళ్ళడం జరుగుతుంది. మరి గోదావరి వాటర్ వృధా చేయకూడదని పోలవరం ప్రాజెక్టు కడుతున్నారు. పోలవరం ప్రాజెక్టు అంటే మీ అందరికీ తెలిసే ఉంటుంది, ఎందుకంటే ఇప్పుడు వచ్చిన సినిమాలన్నీ కూడా ఈ సరిహద్దు ప్రాంతాలను చేయడం జరుగుతుంది. బండి సినిమాలో అల్లు అర్జున్ గారు నటించినటువంటి బండి సినిమాలో జనపడాలిగా గోదావరి కళ్ళు తెలిసిపోతున్న పాట రాజమండ్రి వేడుకం బయలుదేరి కవియాత్రలు సర్కారు కట్టిన గౌరవ్ పోలవరం కూడా మీకు ఆ సినిమాలో చూపించడం జరిగింది. ఈ గోదావరి వాటర్ అంతా ప్రభావం అవ్వదని మీరు పోలవరంలో ప్రాజెక్టు కడుతున్నారు. ముందుకు వెళ్ళిన తర్వాత ఈ పాతకొండలో ఉన్నటువంటి తెల్లదెబ్బలనే గ్రామానికి వెళ్ళి మరలా